OS Rebel Cambodia ជាផលិតផលល្អឯងបាទលោកលោកស្រីនៅនាងកញ្ញាបាទសូមជម្រាបផងដែរព្រះអង្គម្ចាស់ស៊ីសវត្តសិទ្ធិដែនព្រះអង្គជាងសួរសុខទុក្ខប្រជាពលរដ្ឋ47គ្រួសារដែលស្ថិតនៅឃុំរំចេកបាទស្ថិតនៅឃុំរំចេកស្រុកបន្ទាយស្រីខេត្តសៀមរាបរងការខូចខាតរងការត្រូវអាជ្ញាធរអប្សរាពាត់យកដីគាត់ដោយមិនដឹងមូលហេតុនៅក្នុងការសួរសុខទុក្ខនោះព្រះអង្គម្ចាស់ក៏បានស្ដាប់យ៉ាងខ្ជាប់ខ្ជួនចំពោះប្រជាពលរដ្ឋប្រមាណអ្នកនោះដែលទូលថ្វាយព្រះអង្គអញ្ចឹងព័ត៌មានលម្អិតសូមឲ្យបច្ចេកទេសចាក់ប្រជាពលរដ្ឋដែលទូលថ្វាយព្រះអង្គយ៉ាងណានោះសូមអញ្ជើញបាទថ្មីក៏អត់បានសំបីតែខ្ញុំអប្សរាវាទៀមទាយក400ដុល្លារខ្ញុំរត់ខ្ចីគេលឹងអស់ខ្លួនហើយខ្ញុំចាស់អត់ដេញតរអុយបានទេប្រជាជនទាំងអស់គ្នាម្នាក់ម្នាក់តសររស័យហើយនៅតារស់រើបាក់ខ្ញាត់ដឹកយកតទៀតចាហើយអត់មានអាញាធោក៏ដូចថាគេជួយដែរគេជួយតែប្រទេសប្រសំគេមិនជួយឲ្យពេញមុខថាប្រជាជនខ្ញុំបានជាធ្វើហើយក៏អុយវាធ្វើតោខ្ញាត់តដេកនៅឯណាហើយអាជីពខ្ញុំតប៉ុណ្ណេះអត់មានជួយប្រជាពលរដ្ឋសោះហើយពេលខ្ញុំប្រាប់ប្រជាពលរដ្ឋអុយមកប្រជុំអីចេះគេថាចាំតែពីណាមកប្រជុំចាស់ទីមិនដេញទេគេថាអីចេះណាព្រះអង្គចាហើយពួកខ្ញុំសុខចិត្តនឹងប្រជាជនមកជួមបើសិនជាព្រះអង្គជួយប្រជាជនបានដៃនេះត្រូវថាកាត់ខ្វៀលអត់មានអុយមានតំបន់អប្សរាទេអុយតានៅតន្ត្រឹមបដាប៉ាន់យោមេដាយជាពលរដ្ឋតោះអស់ហើយប៉ាន់អត់ឃើញខ្វៀលអត់ជាពលរដ្ឋចេះតែបន្ថែមជីចិនអ្នកស្រុកធ្វើតែទ្រុងមានអត់បានរូងគូក៏អត់បានចុះបើអាណាដែលដាច់កជាងឡងកជើដែលមានប្រាក់តែ100ទិញសង្កសីធ្វើនោះចុះបើអប្សរាមយោ4 500ពាជ្ញជនបានអុយសូមអុយព្រះអង្គប្រទានចេះជាពលរដ្ឋខ្ញុំខ្ញុំរំជើបព្រះអង្គចាខ្ញុំសូមអរគុណចាបើសិនតែបានដល់អប្សរាចេញឃើញថាយើងក៏ស្រួលក្នុងការធ្វើទីរំនៅបងប្អូនដែលជួនកាលអ្នកដែលបែកគ្រួសារហើយគាត់អត់នឹងថាតោណាទេការសុំច្បាប់នឹងវារៀងយូរយកទៅហៅថាគាត់មានប្រាក់ត្រឹមតា4 500តោះធ្វើកូនក្ដោមតូចមួយនៅតាមវាលស្រែអញ្ចឹងគាត់បែកគ្រួសារណាគាត់ធ្វើគាត់បានប្របាកអញ្ចឹងត្រូវការរត់ច្បាប់រត់អីអញ្ចឹងគាត់តែគាត់យកលុយរត់ច្បាប់នឹងគាត់អស់ថាវិការនឹងការធ្វើផ្ទះនៅវត្តនេះអញ្ចឹងឃើញថាតាមស្រុកយើងឥឡូវអ្នកបែកគ្រួសារក៏អត់សមមានដែរណាមួយប្រាក់កាសក៏រៀងរោប្របាកអញ្ចឹងឃើញថាអាការធ្វើរំនៅឋានថ្មីនោះក៏វាប្របាកអញ្ចឹងក្នុងមកផ្ទះអញ្ចឹងគាត់មានគ្រួសារពីរបីគ្រួសារនៅជាមួយគ្នាដោយសារយើងអត់មានច្បាប់នឹងធ្វើផ្ទះរំនៅឋានថ្មីអញ្ចឹងណាចឹងឲ្យសុំព្រះអង្គជួយតើរឿងពីបញ្ហាអប្សរាមានថាឲ្យអត់អប្សរាទេគឺរះនិយមពីដើមមកមានអប្សរាដូចទីគ្នាប៉ុន្តែមាននិយាយគិតនឹងកោដូចថា300ម៉ែត្រអប្សរាពីកោគឺការមនុស្សប្រជាពលរដ្ឋធ្វើផ្ទះបានដូចថាយើងរស់នៅបានដូចថាធម្មតាមានសិទ្ធិសេរីភាពតែនៅក្នុងបច្ចុប្បន្ននេះ30គីឡូពីកោធ្វើអីគេថាលលូហ៊ុំកោព្រះអង្គខ្ញុំសូមជឿខ្ញុំលឺគេថាកុំធ្វើហើយក៏កុំណែធ្វើផ្ទះឬមួយជាកុំធ្វើអុយតែខ្ញុំធ្វើដាញ់ចាញ់មកប្រជុំនៅកន្លែងណែហាណែកន្លែងអូស្ដាប់ណែសាលាឃុំហើយនៅកន្លែងភូមិគេមកដល់ប្រជុំភេទប្រជាជនមានអន្តេអត់ទាំងនេះគេនាំគ្នាប្រៃគេថាអុយតែខ្ញុំធ្វើគឺឬខ្ញុំដូចឆ្ងល់ដែរគាត់អត់ឲ្យមានមតិឲ្យនឹងទុបទាល់ប៉ុន្តែនេះខ្ញុំបានព្រះអង្គមកខ្ញុំជួយថាសុំព្រះអង្គធ្វើយ៉ាងណាអប្សរាមានចុះខ្ញុំមិនថាទេប៉ុន្តែបើប្រជាពលរដ្ឋយើងទាំងអស់គ្នានេះវាមានក្រុមគ្រួសារច្រើនកូនកូនអ្នកខ្លះ4 10តែឲ្យនៅផ្ទះតែមួយជីគ្នានៅមិនកើតព្រះអង្គនេះសុំគោរពព្រះអង្គខ្ញុំដូចថាមានកូន4 5នាក់អីចេះកូនផ្ទះទួយតាំងពីដើមខ្ញុំរស់នៅតាំងពីរះនិយមតែកូនផ្ទះខ្ញុំទូចតែដល់ចង់ធ្វើក៏អត់ធ្វើបានគូចេះថាធ្ងន់រោប្រាក់បានធ្វើវាអត់ធ្វើបានដល់ពីកាលនោះយើងក្រណាព្រះអង្គក្រហូក្រអត់មានរោអីបានតែឥឡូវនេះដូចថាវារៀងរីកចម្រើនទៅនេះអ្នកនោះរោបានទៅចង់ធ្វើផ្ទះឲ្យសំណំខ្ញុំមើលជាស្លាប់ទៅវិញទៅធ្វើផ្ទះមិនបានសំណំខ្ញុំថារោដាក់ច្បាប់គេថាគេដាក់ច្បាប់មិនបានទេណាព្រះអង្គបើសិនណាថាព្រះអង្គគិតថាមនយោបាយទៅមិនណា
อ้อยปีเจียปวดรัดโดยทานี่ขยมมันดังเต้ให้รึขยมใหญ่ใจก็รึพระองค์ตอบบัดจับขยมแต่ละกุ๊กขยมมันดังปันแต่ขยมนะคือบ้านพระองค์มั้งคือขยมสนมโปพระองค์คือเจียใบโดนแบบบ้าขยมเป็ดประกอบขยมโดยทานขยมจังเธอแต่ปันแต่ขยมทานอับสารามยันจังปันเมียนช่างไอ้ปีโดยต้องบอลขยมนี่ไปช่างไอ้นะพระองค์ไม่โกงอับสราก็ตั้งเต็งคลั่งเชียงอันเอาจิตบ้านเอาจิตหนึ่งโกงไม่บางกิเทอร์บานเจนเจนพระองค์ยิ่งจมสิเดียพระองค์สมัครตรังพิมพ์ดาวมือตามปรีหนึ่งโกงกินกินนุ่งอับสราไม่ก็มันท้าไม่ก็เทือกเทือกบ้านหนึ่งเจตเจนเทือกเทือกทมอเทือกสุดท้ายที่ไอ้บ้านจบว่าพิมพ์ช่างไอ้หนึ่งสามสับกิโลสมานตุกมาตุกคือเชียงสามสับกิโลนะพิมพ์กระปิมดิ่งโกงหมดตัวนั่นคือเชียงสามสับกิโลให้ไม่ก็เทือกบ้านพระองค์ไม่ก็เจตตั้งเลิงตั้งเลิงตังเลิงพิมนังงับตะวินให้อับบันนี่เด้อเนาไอ้บ้านสนองที่เดียวบ้านสนาบ้านพระองค์โมนี่พิมประกาศนาสนมโปสนมโปถ้าไอ้พระองค์ช่วยให้กับสมไอ้พระองค์เนี่ยนายจุกยืนอยู่เว้นสำหรับเชียร์เรียงต้องอ้องเนี่ยเชียร์เรียงรอโคตรตาวนะครับยับอาเลือกมันติลืมบ้านเลยนะด้วยตันตีต้องอาเรื่องนี้เมียนปุเมียนบะเมียนเบะต้องอยากข้อพิจารณาเอาเลือกมันติอ่อนบานบ่าได้ยินติชื่อปีกีหมอชื่อเมียนลือเรายินติชื่ออ๋อลุยลังเป้ยินชื่อต่อตามชื่อยันอ่อยถือปีสกจัดอ่อยยินนี้กัดชื่อถือนุยอาจ่าដល់ជឿទិញវិញជាងអាចារ្យដល់មកកាត់អុកខាតយើងសុំគេលឺមិនតិចមិនបានយីដឹងអុយយូរតាំងពីណោះអង្គញុំលុយអស់ចាសន្តាយោលុយគូយោចោអង្គថាអុយទេប៉ុន្តែយោតិចតួចនឹកឃើញថាកុំយោហួសមៀននឹកឃើញយ៉ាងហេតុសុំវគ្គរុងមួយโย่บุญนกไพเมินกับบานบัดเพียรเธอเกินหาลังใบบุญอร่อยอาลุยใบบุญอร่อยเนรู้ติงเชอพังติงปังใสพังบัดเชอนะตะบังอ่อยกี่ป่านาเนี่ยเพียรจับลุยอังกาหมออังกาในแท้คือตามมองนอบผูกตามนอบมุกแกบังกี่ตอกเนี่ยโย่ลุยอังกาหมดใบเจ็ดเธอเนี่ยพังไอ้นกพังติงเชอพังอาคีเนี่ยสมมติได้กี่ออยยิงเธอนกี่โยดลืดลุกเนี่ยประเทศลืดทำไมดักจะบักจำนวนโดยจะบักติงอัศราจงมกจุ้งทาดักจะบักเต้าจำนวนไม่แข็งแต่เบอร์ปีเจียเปอร์เมียนใดปีเกโดนตาปีเอ๋ยโมประเทศจ้าสมลืดประเทศเฮ้ยทาออยสมจำนวนมาแข็งแต่บ้านอาจจะบักมาแข็งเฮ้ยไม่บ้านจันโมโดยบุกกอดเจียปวรัตนานุกบาลเจียปวรัตนานุกอัดอัดบาลแต่บ้านจะบับเตอร์ตาบ้านจะบับตะเนื้อหนึ่งมุกโดยเดือดสางซองเนื้อจิตสลาโอจิตธนาลเจสมตุเตอร์ตาเมียนจะบับนุบัดบ้านออยลือเบอร์อัดเบอร์หัวกำนัดปีออยลือก็อัดลือบานตีให้โดยเจียปวรัตนาตามภูมินี้โดยแต่เฮโรซีเทวาใบมุ้ยจำออยประวัติจะบับเดอพยองเบชงานตั้งน้องเอ๋โดยบางคล้ายขยมยายมันพอดเลยค่ะโกปีโมตึใดจวนระบาดอย่างไหนเป็นสามสัตว์เกียงกะโลเหยไม่บันยงไปเชื่อละตรังน้องเอ๋ด้วยรูปขยมพุทธละกระดอยขยมสมขยมส่วนเตรียมคงไว้ขยมเสื่อมอับสราตามนี้ขยมส่วนค่ะโอนจะประกันตะขยมแปรแปรรุงเด็กขยมเนื้อนี่ขยมจังจะสาบานอ่ะทั้งมีอัดบานได้ขยมส่วนปีดองเลือกใบดองอัดบานขยมกันเนื้อหนึ่งจับกี่อัดอ้อยเตะพระอังบ้านเขียวขาสมสนมโปดาวพระอังบะเซนตาพระอังบ้านจุยปะเจียปัวเรือดบ้านพอดทาเพื่อเอาไว้เอาไว้มุ้ยอ้อยบ้านทูสราคือสมอ้อยพระอังบ้านใส่กระไดสอกให้ก็สมสอกตึงปะเจียเรียดเดนเอาขนมภูมิตึงอ่ะบาทอ้อนลูกลูกใส่เนียนกันยาสมจำเรียบสัวตรงไอ้ดำลูกจำเตียวลูกลูกใส่อ๋อโลกแต่อ๋อบานชีพท่าชีพประวัติในคุมรุมเจสรกบันทีใส่แขกเสียมเรียบนี่รองกาคดขาดนั่งจองจุ๊บจุลเตียก็เหมือนบานเตียกอดในตั้งปีสมัยสังคมเรียนยม
รโหดดอกปุกลุยก็เทิมบานต่อแต่สมฉบับให้ฉบับนั้นอย่างนายอย่างในนุกตามบรรโตปอดมีบรรโตปัตตาจังในยี่นี้คือเชื่อประวัติจังตูทวายปองสมัยปองช่วยไปเชื่อประวัติกัมพูชาไปเชื่อประวัติจนรวมพิศายึงจังสมทวายประโป้ไปเอามาจ้าตะตัวบานเปรศกับเพียบดำใบเชื่อมันลุกเราไปเชื่อจนกัมพูชายึงปองกรมท่าลอยเจ็ดริชัยตู้เตียงมาเพย์พรำคายกรงบ่าอาแต่ไปเชียร์ปรวดเมียนตกลมบ่าไอ้ปองยิงตะดาวปองยิงตะดาวแต่หลงยิงตะดาวตุ้บใบเพลย์ลมบ่ายังน่ากระยังน่ากระไรเรื่องม้วนเคยท่าปองยิงตะคางกระเจนนะเคยท่าเวทนีมันเจนไปกองแลมหาทลักมหาทลักโยลานตะเถื่อประทีนังปองโยตะเถื่ออ้าประมาณไทยว่ายังสมตู้ทวายปองตะตัวบานเปรศกเพียบเรื่องม้วนดำใบเชี่ยมมันลุกดอไปเชื่อปรดกรรมไปเชื่อยิง